আছি কালকা নাই। এই সুন্দর দুনিয়ায় সং সাজিয়া আছে মানুষ দুই দিনেরই পুতুল খেলায়। আজকা আছি কালকা নাই। কুন্তা ভালা লাগে না রে বা, শুনো। তুমি তাইন যে অত সময় থাকি আমারে মাতাইরায়, বুঝছো নি? ইতা মাত তো তোমার টেঙ্গা টেঙ্গা লাগে। আমি ই দেশো আইয়া আমার হি দেশর, বুঝছো নি, খানি পাইরাম না। আমার বড় কষ্ট অর গিয়া। ও ড্রাইভার সাব, তাড়াতাড়ি দরজাখান খুলো। ভাইসাবর মন মিজাজ এমনেও ভালা নায়। আইছইন মাত্র ভাইসাব উবার। অত লেট করো কেনে? ভাইসাব, খেয়াল করিলাম ওকা, খেয়াল করিলাম ওকা। ওখান খুলিয়া দেও, ওখান খুলিয়া দেও, ওখান খুলিয়া দেও। সকাল যাও। ভাইসাব, উবা কোন? 1 মিনিট, 1 মিনিট লামি দিলাম। আইছইন দিন ভাইসাব উবার। সকাল, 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 সকাল। ইয়াল্লা, ভাইসাব। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ভাইসাব, ভাইসাব, লাস্ট চলে যায়। সকাল খুলি ভাই, সকাল খুলি, সকাল খুলি। এই, ড্রাইভার, ও গাড়ি ওটা নিয়ে সামনে রাখতো। এই, ড্রাইভার সাব, গাড়ি সামনে লইয়া যাও, জাম রাস্তা জাম লাগবো। জাম, জাম লাগবো, যাও। ভাইসাব, বিরক্ত অইবা। সকাল লইয়া যাও, কইছি, ইয়া তুই অত দাম আছস না বেটা। আমি গরিবর ফুয়া, না যে বাবু। টাকা না রে, টাকা না রে, ভাতিজা মনাই। লন্ডন থাকি কুনদিন আইলায়? চাচা, বিমান চইড়া, বিমান থাকি লামিয়া, কাউন্টার থাকি বারইয়া, রেস্টুরেন্টো ঢুকিয়া, বালা খানি না পাইয়া, গাড়িত উঠিয়া, এই মাত্র ল্যান্ড করছইন। হাছানি, টাকা না রে, আমার ভাতিজা লন্ডন থাকি অউ আইয়া হামাইরায় নি গাঁওত। ইয়া মালিক, আমার ভাতিজা লন্ডন গিয়া যে সুন্দর অইছে আর যে তাজা অইছে, গাল মুটা মুটা। বুঝলাম না চাচা, ইলান তাজা শরীর লইয়া আবার লন্ডন যাইবো নি ফিরিয়া? দেশো আইয়া তোমার মন খারাপ অই গেছে। কেনে, কেনে, কেনে? নিজর মাতৃভূমিত আইয়া মন খারাপ অইতো কেনে? কত সুন্দর নিজর দেশ, সবুজ শ্যামল মায়ায় গড়া, এই সুন্দর প্রকৃতি দেখলে মন জুড়াই যায়। চাচা, ইখান না রে বা, একটা রেস্টুরেন্টো আইয়া আমার মনর মতো খানি পাইলাম। ই কিতা কস বেটা? অয়, অয়, আমার ভাগনার মন ভালা নায়। জি, জি, জি। লন্ডন বিসমিল্লাহ কিচেন রেস্টুরেন্টর লাখান আমরার ইনো খানি নাই বুলে। হাছানি বেটা, লন্ডন রেস্টুরেন্টর খানি কিতা অত মজা নি? ও চাচা, বিসমিল্লাহ কিচেন রেস্টুরেন্টর খানির লাখান ইনো আইয়া রে বা নি একটা রেস্টুরেন্টো খানি পাইছি। হাছানি, অত বালা খানি নি ও বিসমিল্লাহ কিচেন রেস্টুরেন্টো, একদিন যাইতাম অইবো রে। ও, হুনছেন তাই না? তুমি কই যাইতায় বা? ও তো বেটা বিসমিল্লাহ কিচেন রেস্টুরেন্টো বালা খানি খাওয়াত। চাচা রে বা চাচা, ই রেস্টুরেন্টে বাবা নানি লন্ডন ওয়ার্ল্ড হাম্বা। হায় রে বাবা, সিনিয়র বেটা, তো চাতক বালাইয়া নানি। ভাইসাব, হুনুক্কা চাইন বেটার এক মাত, তারপর বকা বকরা। চাতক বালাইয়া রেস্টুরেন্ট তুমি পাইতায় কইবা, হে? ও আজ্ঞা, হিবা নানি। ওই যে, ওই যে, চিনছি, চিনছি, চিনছি। ওই সুনামগঞ্জ টাঙ্গাইল আউলো নানি যাইমু রে বো। মন্তাজ চাচা রে বা, তুমি আর নানি জ্বালা গতরো দুমা দিও না। হুনো রে বা এখান কথা কই। ই রেস্টুরেন্ট আমরার দেশো নায়। ই রেস্টুরেন্ট অইছে গিয়া লন্ডন ম্যানচেস্টার ওল্ডহাম ফিটারস্টল রোড। তোমার বংশ যাইতে পারবায় নি নই? দূর বেটা, অত বড় বড় মাত মাতিস না, অখন চিনছি। সাত সাগর তেরো নদী বারইয়া হপারে পড়ছে লন্ডন নানি, অত টেকা নাই রে বো। নাইলে একদিন গেলাম নে। বাবারে, তোমার ডেট ওভার, বুঝছো নি? পাতার বিড়ি খাইতে খাইতে কলজা উলজা জ্বালাইছো, অতা আশা করাই না কোনি। অত মাত মাতিস না, ও নাই। তে চাচা একবার যাইবি নে ভাই। আচ্ছা, চাচা। ও ভাই, যা মালিক মাতি উঠছে, গেরা জানিবা। 200 টেকা আছে। অখন তো রে বাবা টেকা লগে না, ইটা তো সারা পাউন্ড। আমি পরে দিমু নে তোমারে। আচ্ছা, আচ্ছা, আচ্ছা। তে যাই কি? আচ্ছা, যা রে, যা। আইও। যা, যা, ইয়াল্লা, ইয়াল্লা, দেখরায় নি। অত একতালা মানুষ আছইন, বুঝছো নি? অত একতালা মানুষ আছইন, লন্ডন গেলে চলি যায়। লন্ডন গিয়া দেখরায় নি, কিলা তাজা অইয়া আইছে। ইয়া আল্লাহ, মাটি উঠিয়া গেরান লাগাইয়া গেছে। ইয়া, বাতি যাই মরিব একবার। আই, ইয়া আল্লাহ, যে গেরান রে। বাবা, বাবা, কই তুকাইয়া পাইতাম দেখো চাইন। আমারে কুটার লগে বান্ধিয়া থইয়া আইছে চুরর লাখান। তোমার তো এটা বলতাম না। এটা তার। বাবা! বাবা! বাবা, রে বাবা! হ্যালো? তানভীর নি বেটা? ভালা আছস নি রে বো? ও বেটা, রেস্টুরেন্ট চলের তো ভালা? হ্যাঁ? ভালা চলে? মাশাআল্লাহ। ওটা আইটেম সব তো আছে তো ঠিক? ও, হাছা নি? বাঙালি খাবার মিললে তো আরো ভালা বেটা। আমরার সিলেটি অকলতে ঘরোয়া পরিবেশে খাইতে খুব ভালা পায়। গত বছর আমি তো রেস্টুরেন্টো আছলাম রমজানো, দেখলাম তো জিলাপি, খাজা, নিমকি, ইতা খুব চলছে, ইতা খুব ভালা পায় মানষে। ও নানাজি, জিকাও চাই লন্ডন গাঞ্জা মিলবো নি, অইলে এক চক্কর দিয়া আইলাম। দূর বেটা গাঞ্জাখোর, ইখানো তোর নানার বাড়ি নি, গাঞ্জা বাইরিতে গিয়া, আর যাইতে কি তুই? দূর। না বেটা, মতইয়ে মাতের, মতইয়ে, গাঞ্জাখুরে মাতের। নানারে বা তো ছোট করি দেখইন না যেন আপনে। ওয়ার্ল্ড ফেমাস মতই মিয়া গাঞ্জুরি। দূর রে বা থাম, জরুরি মাত মাতিলাই। ও বেটা, আমরার ই রেস্টুরেন্ট, বিসমিল্লাহ kitchen restaurant, Manchester ওয়ালথ্রপের মাঝে বিখ্যাত রেস্টুরেন্ট। তুমরা ভালা করি চালাইয়া যাও, বুঝছো নি? চলবো ইনশাল্লাহ, চলের তো, আরো চলবো। ও তানভীর, হুনতে, তুই চাকরি চালাইয়া যারে নি ভালা? ভালা চালাইবে। আচ্ছা রে বাবা, তুই তো খুশি অইলাম বেটা। আচ্ছা হুন, হান্নানরে কইস, ফ্রি অইলে আমারে একটা কল দিতো, বুঝছস নি? তা রাখি দে। আচ্ছা, আচ্ছা, ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। ও নানাজি, হান্নান নানাইতে মাতলা না নি, রেস্টুরেন্টো খুব ঝামেলা বেশি। হয়, হয়, ঝামেলা বেশি হুনলে নায় নি, ঝামেলার লাগি মাততো পারছে না, নাইলে তো কইলাম ফ্রি অইলে মাততো। ও নানাজি, হান্নান নানাইতে মাতলা না নি? এই, রেস্টুরেন্টো খুব ঝামেলা চলে, হুনলে নায় নি? ও, বুঝছি, বুঝছি। আচ্ছা, ও নানাজি, আমি তো লন্ডন যাই, তে আমি আমার লেভেলের মানুষ পাইমু না নি? তোর লেভেল মানে? তোর আবার লেভেল আছে নি? না, কইয়ার নানাজি, যে স্টাইলে মতই মিয়া চলাফিরা করইন, ই স্টাইলের মানুষ যুদি লন্ডন থাকতো, তে গেলাম অইনে। আচ্ছা নি, তুই অলা স্টাইল আলা নি? না, নানাজি, হিনো গিয়া টিকতাম উঠতাম পারতাম নায়, বালা বুরা কুনতা খাইতামও পারতাম নায়, খাওয়াত লাগলে মানষে ফিটবো আমারে। ও হুনো, এই, লন্ডন এমন খাবার না আছে নি? আমরার বিসমিল্লাহ কিচেন রেস্টুরেন্টো যা খুশি তা খাইতে পারবে, যা কি? ইয়া আল্লাহ, ও নানাজি, গাঞ্জা মিলবো নি? এই, খালি গাঞ্জার চিন্তা করো, গাঞ্জাখোর গুনানে। রেস্টুরেন্টো গাঞ্জা রাখো নি রে, ইখানো বাঙালি সব খাবার আছে। নানাজি এক মাত যেন মাতইন। গাঞ্জা তো বাঙালি খানি বা নানাজি। ইগু না খাইলে মতই মিয়ার ভিটামিন কমি যায়। এই, ওরা তো তুই বল, বল কইলা। ছি। বালা একটা মাথা, আপনার তুই গাঞ্জা, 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 রাগ করলিস, রাগ করলিস না। তুই দাও, দাও রে। আচ্ছা, আবার তুই মাত মারতাম না। কামো লাগলাম, লাগলাম। যা, বল। আচ্ছা, আচ্ছা। দেখো যাই, ভাইসাব, ই জুস খাইয়া আপনার দিন যাইবো কিলা বাসু নাই? এই, জি? দিন তো যাবাইতো অইবো। এছাড়া আর কিচ্ছু খাবার আছে নি? আছে ভাইসাব। আপনে ওল্ডহ্যাম যে খানি খাইন, আমি সিলেট গিয়া 10 দোকান বাইচ্চা লইয়া আইমু ভাইসাব। আমরা বিসমিল্লাহ রেস্টুরেন্টর খানির স্বাদ নানি, তুই ই দেশো যত রেস্টুরেন্ট থাকি খানি আনবে, ই স্বাদ মিলতো নায়। জি না ভাইসাব, আমরার দেশর রেস্টুরেন্ট অত ছোট করি দেখবা না। আমি অখন গিয়া লইয়া আইরাম ফিশ ভর্তা, আলু ভর্তা, বেগুন ভর্তা, ফুটকি ভর্তা, টমেটো ভর্তা, বার্গার, চিকেন টিক্কা, সব জাতর বাঙালি খাবার আমরার ইতাত আছে ভাইসাব। আমরা তো মাছে ভাতে বাঙালি নানি, অখন গিয়া লইয়া আইরাম। অইছে রে বা, শুনা, তুই আর নাচিস না। আমার মনে চার আমি অখনো যাইতাম, বুঝছো? বুঝছি ভাইসাব, ইনোর আপনার কুনতা খাইয়া মজা লাগতো নায়। যে যারে বালা পায় হে তার গান গায়। আপনে কিচেন রেস্টুরেন্টর প্রেমো পড়ি গেছইন ভাইসাব, বুঝলাম। এ আন্দু মিয়া, আমার বাগনা কোথায় একটা শান্তি থাকবার দে, এই যে ফেরফেরি আরম্ভ করছত, হে তো অনু অসুস্থ অই যাবে। আছইন ভাইসাব, শান্তিতে আছইন নানি ভাইসাব? মামা, হে বেশি নাচিলার, তারে একটু দেখাই। ওই দেখ, আমি যে রেস্টুরেন্টো খাই, আমার হান্নান মামু যে আছইন লন্ডনো, বুঝছস নি? তাইন নিজে শেফ, তাইন রান্ধিয়া খাওয়াইন, তোরে দেখাইরাম আমি, উবা। ওই দেখ, তাইন ইলা নিজে শেফ। জি, জি। এর মাঝে কিলান ক্লিন অইলো কি রান্দা বান্দা, ওই দেখ। জি ভাইসাব, জি, জি, জি। ওই দেখ রে মাছ। একবারে পরিষ্কার, ভাই, হ্যাঁ? লাগান তো, ওই, ওই। ঠিক আছে নি? মাছ যে সুন্দর পরিষ্কার করছে। ওই দেখ তোমার হান্নান মামু। জি, জি। ওই দেখ নি? জি। ওই যে টুপি লাগায়, জি, জি। খালি তাইন তো একলা নায়। অনেক মানুষ আছে। মাছ বিরান করে দেখ। ওই যে মাছ বিরান, ওই যে, ওই যে, ওই যে, ওই যে, ওই যে, ওই যে। যা লাগে, খাঁটি দেখছো, চশমা লাগাই। জি, জি, জি। হ্যাঁ, ওই যে আমার হান্নান মামু। জি, সুন্দর তারা। বেটার খানি খাওয়ার লাগি লন্ডনর সব পাগল। একেবারে কি কাম কাজ থইয়া আইয়া মামু, খানি লাগাও, মামু, খানি লাগাও, হ্যাঁ? ভাই, আমি তো গেছি না। এর বাদে রান্দা দেখিয়া মনে করলাম মজা অইবো। পাগল অইতো না তো মানুষ, কিতা অইতো? ওই যে, ওই যে, ওই যে। দেখছত নি? জি, জি। এর মাঝে ইখানো শেষ নাই, হুন এখান কথা। জি, হোক, হোক, হোক। ই বিসমিল্লাহ কিচেন রেস্টুরেন্টর মালিক অইলা কি আমার মামু নিজে মালিক। আচ্ছা, আচ্ছা। তাইন নিজে শেফ। এর মাঝে ইখানো শেষ নাই। ইখানো সার্ভিস দেইন অইলো কি আমার বন্ধু মানুষ, তানর ভাতিজা তানভীরে। আচ্ছা, আচ্ছা। আর তো আমরা কাম কাজ শেষ করি আগে গিয়াও খানি। খানি। আগে গিয়াও খানি। আচ্ছা, আচ্ছা। অন ইখান অইছে গিয়া তুমরা যেলা যদি জানি একটা রেস্টুরেন্টর মালিক অইতায়, উঠিয়া কইলে, "না, না, আমি রেস্টুরেন্টর মালিক, তাইলে আমি কেনে কাম করতাম?" অউ অতার লাগি আমরা আগুয়াইতাম পারি না। যারা নিজে কাম কাজ করে, এরা সারাটা জীবন আগুয়ায়, বুঝছো? জি, ভাই। এরা কিন্তু পিছ নামে না। 5টা টেকা দেও, ভাত আইতাম। 5টা টেকা দেও, ভাত আইতাম, ভাত আইতাম। রে মায়া লাগাইছে, পিরিতি শিখাইছে। ভাত আইতাম, 5টা টেকা দে, ভাত আইতাম। দেও, 5 টেকা দেও, 5 না রে বাবা, বাবা, হেরিয়া মুরগি যাইয়া খাপাইলিস না। একটা টেকা আমার গেছে নাই, পাগলর ঘরর পাগল। তুমি আর মানুষ পাইছো না নি? কিপটা নাম্বার ওয়ান, জাফলংগর ফাত্তর বাবা। না, আমার বাবা সম্মানী মানুষ, এক নম্বর মানুষ। ও তার নাম সুনাম নি? এই কি কি নাগা ফুয়া, দিতাম নি মালকাটো বাড়ি, তো নাই বেলাই দিতাম নি? না, না বাবা, বাবা, মারামারি কাম নাই। ও পাগল কুতারে 500 টেকা দিয়া বিদায় করলাম। দেখতে কিলা লাগে আমার? তো করে। খাবার দাবার বড়াইলাম আছে। 500 টেকা দাও, ভাত খাইতাম, ভাত খাইতাম। বাবা না ভাই, হুন আল্লাহর দুয়াই। আমার গেছে বিড়ি খাইবার 1 টেকা নাই। ও মনাই আইছে লন্ডন থাকি বালা রেস্টুরেন্ট তুকার। ও তার লগে গিয়া ভাত খাইলাম। ভাত খাইতাম, ভাত খাইতাম, ভাত খাইতাম। ও না, কিতা করে? ভালা আছস নি তুই? অয়, আমি ভালা আছি। আচ্ছা, হুন। ওয়ালাইকুম সালাম। তে রাখি দে। আচ্ছা, আচ্ছা, আচ্ছা। মতই গেল কই? মতইরে পাঠানি লাগবো দামান্দর বাড়ি। ম্যাডাম, ভাইসাব, হ্যাঁ? আইও কেন বাড়ি? তোমরার বাড়ি গিয়া কিতা করতাম? মাইজিরে কইমু নে বনর পাতালাতা তুইলা উটকি চিরা করতা, দেখতা আপনে অনো পাইন। না রে বা, হুন, আমি উটকি চিরা খাওয়ার লাগি দেশো আইছি নি? তে সানাই পিয়াজি, দেখতা আপনে অনো পাইন। দূর বেটা, মামুজি দেখো জানি একটা মাত যে মাত। ভাইসাব, তে বার্গার। দেখতা আপনে অনো পাইন। বার্গার তুই বানাইবে কিলা? বানাইতে অনো ইউটিউব দেখিয়া। হুন রে বা ভাই নানি, আমি যা বুঝার বুঝি লাইছি। আমি অখন দেশো আইছি নি, অখন তো দেখরা নি, আমি উপাসে মরতে অইবো। আমার লন্ডন বিসমিল্লাহ রেস্টুরেন্টো যেলা খানি খুরাকি পাই, ইতা তো পাইরাম না। মন দিন বালা। দেখতা আপনে অনো পাইন। পাগলামি করিস না। আচ্ছা, আচ্ছা, আচ্ছা। চিকেন বিরিয়ানি খাইবা নি? এই! ভাত খাইতে দে, ভাত খাইতে, ভাত খাইতে। মামু, কিতা করবে? ও ভাইসাব, লন্ডনি ভাইসাব, দৌড়ো না, দৌড়ো না, একদম গাঁর পাগল করে মারাই রে না। একদম গাঁর। ভাত খাইতে দে, ভাত খাইতাম। তুই অইলে মনাই লন্ডনি, মনাই লন্ডনি। দে, দে। হ্যাঁ? 5 টেকা দিতাম। 5 টেকা দিলে ইতা রেস্টুরেন্টো খানি পাইবায় নি? আমিও না নি মনর মতো খানি পাইরাম না। কিতা যে মাতইন ভাইসাব, হি? ভাত থাকতো না কেনে ভাইসাব? আমরা অইলাম মাছে ভাতে বাঙালি। এই বেটা, অত বেশি মাতস কেনে? ভাত যদি ইতা রেস্টুরেন্টো থাকেও না নি, আমার বিসমিল্লাহ কিচেন রেস্টুরেন্টো যে খানির একটা স্বাদ আছে, ই স্বাদ নাই। বুঝছি রে ভাইসাব, তুমি হান্নান মামুর আতো রান্দা খাইয়া অখন সবতা ভুলিলছো। অখন সোনার থালো দিলেও তুমার মজা লাগতো নায় কুন্তা, হি? 5 টেকা তো, ভাত খাইতাম। 5 টেকা দি ভাত খাইয়া নানি পেট ভরতো নায়। আমি নিজেও নানি পেটর ভুকর জ্বালায় হায় হায় কররাম। ইতা রেস্টুরেন্টো তো নানি লন্ডনর রেস্টুরেন্টর স্বাদ মিলে না খানি। ভাইসাব, বেটায় বুঝতো না, বেটা পাগল। আমি সাব্যস্ত একজন মানুষ, তে আমারে কউক্কা কিতা সমস্যাটা? তুমি কে রে বো? ভাইসাব, এক মাত মাতলা কিতা যে কইন নি। আপনে যে বাড়ি বিয়ার মাত দিছিল, বাড়ি কামলা? এ বেটা, এই, আমি কামলা নায়। আমি অইলাম ই বাড়ির দায়িত্বশীল একজন চৌকিদার। ও আচ্ছা, বুঝছি, বুঝছি। ভাইসাব, ভালা আছইন নি আপনে? আচ্ছা, কিতা মনো করি আমার কান্দা ভিড়লা? আমারে আমজাদ নানায় যে পাঠাইছইন, আপনার সাব্যস্তর মুরব্বি দুইজন লইয়া আইতা। ইয়া মাবুদ, তে তো বিয়া কনফার্ম। আমরা দেশো বিয়া খাইলিমু, হি? জি না, আমি আমার বিয়ার অনুষ্ঠান করমু লন্ডন, ম্যানচেস্টারর ওল্ডহাম, এই সেই বিসমিল্লাহ কিচেন রেস্টুরেন্ট। কপালো টাটা, অখন অউ বিয়ার অনুষ্ঠানটা যারগি রেস্টুরেন্টো। যদি বাংলাদেশর রেস্টুরেন্টটা থাকতো, একবার না এক পলকে জ্ঞান দিবে দেখিয়া খানিটা কিলা। দেরি মাতিস না, হুন কিতা কই। আগে আমার মাইজিয়ে নানি শখ করি আমারে আনি চানা বড়া করিয়া খাওয়াইতা, খিচুড়ি বানাইয়া খাওয়াইতা, হুটকি শিরা মাঝে মধ্যে করিয়া রান্ধিয়া খাওয়াইতা। অতার খানির স্বাদ মিলিয়া আমার অউ বিসমিল্লাহ কিচেন রেস্টুরেন্ট। বুঝছি রে ভাইসাব, বুঝছি। হি, পুরা ভালা রকম বুঝিলছি। তুমার বিয়াও লন্ডন রেস্টুরেন্ট অইতে, হি, হান্নান মামুর একটা বুকিং অইগেছে, না নি ভাইসাব? আচ্ছা, আমার কথাটা হুনউক্কা। বিয়া দেশো অউক আর লন্ডন অউক, হ্যাঁ, আগে বিয়ার দিন তারিখটা ঠিক করউক্কা। ওই, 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 কিতা মামু? আগে তো তা ঠিক করতে অইবো বা। ওই, ওই, ঠিক কথা কইছো ভাগনা। 500 টেকা দেও, ভাত খাইতাম। ও ভাইসাব, কইন যেন আমরা ফোন দিয়া যোগাযোগ করি যাই, এর বাদে আইবো নে তান বাড়ি। তে যাই গি অখন। আচ্ছা, এই, ওই যে আছে, তোর লগে দরকার আছে আমার। আয়, আয়, সিগারেট খাওয়ার নে, আয়। লইয়া যাও, লইয়া যাও। এ, পাগল। ও বা, লইয়া যা রে পাগল। ই বেটার বাড়ি কুন জাগা? ও, আমরার গ্রামো। ও তুমরা একতারা বাজাইও না, দুতারা বাজাইও না, ও তুমরা একতারা বাজাইও না, দুতারা বাজাইও না, গিটার আর বঙ্গ বাজাও রে। একতারা বাজাইলে মনে পইড়া যায়, একতারা বাজাইলে মনে পইড়া যায়, একদিন বাঙালি ছিলাম রে, একদিন বাঙালি ছিলাম রে। বাবা, তুমার মাতে আর তুমার গানে নানি খালি আটতাম আর কানতাম জানে কই। মানে, মানে, মানে? ও বাবা, ও বাবা, আগে হাসি নাই। ও বাবা, ও বাবা, হাসি দেবলে কান্দি নাই। ও বাবা। ইতা গান তুমি তুকাইয়া পাও কুনানো? কেনে রে, এই হাফ লেডিস ফুয়া, আমার গানর লগে তুই কানলে কেনে আর আসলে কেনে? আর ইতা গান কই পাইতাম রে, তোর বাপর বংশে হুনছিলে নি? আইচ্ছা ও বাউরে বা, রাগ গুছা করিও না। ওই যে তুমি গানর মাঝে কইলায়, একদিন বাঙালি ছিলাম রে, একদিন বাঙালি ছিলাম রে। তুমি কিতা একদিন বাঙালি আছলায় নি? না অখন সুদানি অইগেছো? আম্মকর ঘরর আম্মকর মা, তুই নবে জানে উঠিয়া অখন নানি লাঠি দি বাড়ি মারি বেরেল ফালাই দিতাম, ও গিলাম বাচ্চা। ইগু গান মে, এই গানে আগর ইতিহাস মনে করি দিলাই। কিতা? ইতিহাস? ও বাবা, ই ইতিহাস কইরায় না বাবা, আমার যে জানে করে বা একটা ইতিহাস গাইতাম, আমার ইগু ইতিহাস দেও না কেনে? না, চারি বাসি না জানে উঠিয়া করে বাড়ি মারি তো নাই ফালাই দিতাম। কুন ধরনর আরুয়া বে তুই? ইতিহাস খাইবার জিনিস নি, ইতিহাস খাওয়া যায় নি? ও, অনো খাওয়া যাইতো না কেনে? কত জাতর আছ খাইলাম, রাধা আছ খাইছি, টেবিয়া আছ খাইছি, চিনার আছ খাইছি, অইলে ইতিহাস খাইছি না, আমার ইতিহাস লইয়া দিলাম। রে, দূর, দূর বলকে, না, না। না, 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 অইতো না, অইতো না, বাবা, সোনা বাবা, না, আমার সোনা পাখি, আমার এগু ইতিহাস দিলাও, আমি ইতিহাস খাইতাম। ও বুড়বকর বুড়বক, ইয়াস, ইয়াস নায় মে, ইগু অইলো ইতিহাস। ওই তো বুঝিলাইছি বা, ইয়াস, ইয়াস নায়। ইয়াস মনে করেন রাধার থাকি লাম্বা তুমার লাখান। আমি খাইতাম মধ্যে আছে। যাও রে দুখ, যাও রে দুখ, জানে উঠিয়া কর নানি, ওগুদি বাড়ি মারতাম নানি, আর আস্তা মাথায় বিটিভির লাখান জিরজিরি করতো। বাদে এন্টিনাত লালা মারিও বিটিভির চ্যানেল আনতে পারতো না, খোপাতে কুবারি। ইগু ইয়াস নায় মে। অতীতের ঘটে যাওয়া মানবীয় ঘটনাকে ইতিহাস বলে। যেমন ওই দেখ আমি গাইলাম নানি, ও তোরা একতারা বাজাইও না, দুতারা বাজাইও না, গিটার আর বঙ্গ বাজাও রে। একতারা বাজাইলে মনে পইড়া যায়, একতারা বাজাইলে মনে পইড়া যায়, একদিন বাঙালি ছিলাম রে, একদিন বাঙালি ছিলাম রে। ইখানর অর্থ বুঝছস নি কিতা? মনে করিলা, অখন তো গিটারর যুগ, আগে মানষে একতারা দি গান হুনতো, বুঝছো নি? দুতারা দি গান হুনতো, অখন গিটার আর বঙ্গ একতারা আর দুতারার যুগ খাইলিছে। ও তার লাগি ইতা বাজাইলেও আগর কথা মনে অই যায়, এর লাগি কই আগর ইতিহাস গা, তুমি মনে করো রাজা। ও। টেপি আছি না, রাজা কুত্তা গেল, বলাইতে, বলাইতে, বলাইতে। গেল, কাকু ধরিয়া দে, কাকু ধরিয়া দে। মনে হয় ভাইবা। দে, দে, আল্লাহ, ইটা কি জাতর মোবাইল বার অইছে, সেপটা, সেপটা, OLA, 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 OLA টান মারা। হ্যালো, কিতা রে হুত? ওই আমি বালা আছি। ও বেটা, তোর অউ লন্ডন যে কইলে বিসমিল্লাহ কিচেন রেস্টুরেন্টর খানি পাইছত নি আমরার দেশো? হ্যাঁ? আরে বাবা, চাচা একদিন উটকি শিরা খাবাইমু নে, সেইম দেখবে রে তোর রেস্টুরেন্টর লাখান মজা। ই, আইতাম নি? ইয়া মালিক, আইয়াও বিয়া লাগাই দিলে নি বেটা, মাশাআল্লাহ, মাশাআল্লাহ। বিয়া খাইমু রে বা, আল্লায় যা করে, এইবার বিয়া খাইমু, তোর বিয়া খাইমু। ওরে বেটা, লন্ডন গিয়া বিয়ার অনুষ্ঠান করতে গেলি। ওখানে রেস্টুরেন্টে একবার বিয়ার অনুষ্ঠান অয় নি, ইতা কি জাত মাত মাতস বে? হ্যাঁ? ওল্ডহামর মাঝে আও রেস্টুরেন্টো বিয়ার ফাংশন অয় নি, তা গানা রে। তে তো হকলতা তারা গছিলিছে, নানি সব ধরনর অনুষ্ঠান অয়, নানি? ই, বালা রে বা, বালা। হনো নিয়া অনুষ্ঠান করো, হনো নিয়া অনুষ্ঠান করো, আমরার খাওয়ার কিতা বেটা অধিকার নাই নি? আচ্ছা, ইয়া ইয়া খাইমু নে, বিয়ার খানি এক, আর মনে করিলা এমনে খানি এক, এমনে খাবাইয়া কিতা অইতো, যদি ভাতিজার বিয়ার খানি দেশো খাইলাম না। আচ্ছা, আচ্ছা, আইরাম, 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 আইরাম। ই, ই। ও আমজাদ মিয়ার হুরি। চিনছি, চিনছি, আইরাম, আইরাম, যাইমু নে, যাইমু নে। আচ্ছা, আচ্ছা, রাখি দে, রাখি দে, কাট, তুই কাট, আমি কাটতাম পারি না রে, তুই কাট, কাট। কাটি দিছইন বে, মানে, ভাই। কাটি দিছইন। আমারে কইলেন না কেনে? আমি তা দিইনি কাটাকাটি। তুই বাড়িত থাক, আমি না আই। ও বাবা, কার বিয়ার কথা কইছো? ওই যে মনাইয়ে বিয়া লাগাইছে আইয়া। ওই যে আমি বিয়া খাইতাম বাবা, আমি বিয়া খাইতাম। বিয়া যে করতে পারে, খালি কাউ নাই, কাউ। দেশে বিয়া খাওয়া যাইতো না, হে ও তার লন্ডনর ম্যানচেস্টারর ওল্ডহামো গিয়া, ওই যে কিতা বিসমিল্লাহ কিচেন রেস্টুরেন্ট, ওগুর বিয়ার ফাংশন। বিসমিল্লাহ কিসমিস রে, কিতা বা? বিসমিল্লাহ কিচেন রেস্টুরেন্টো বিয়ার ফাংশন করবো, তার বউরে না আখতরাইয়া হনো নিবো কি, হনো নিয়া অনুষ্ঠান করবো, ইনো খাইতে পারতা না, যাইতে নি আমার লগে। আমি আই। না রে, যাইতে কি যা। বিসমিল্লাহ কিচেন রেস্টুরেন্ট, না নি? রেস্টুরেন্ট। ও, না নি, লন্ডনো বিয়া অয় রেস্টুরেন্ট। ও তো এই রেস্টুরেন্টো খাইতে খাইতে একবারে অগুর বেমো পড়ি গেছে। অগুর দাদা লাগা, দাদা লাগা, ইয়া, ইয়া, বলি। ইয়াল্লা, দেখি ভাতিজা 1000-1500 দেইনি, 1000-1500 দেইনি। আইয়া পাগলামি করের দেশো, তার হি রেস্টুরেন্টর খানি বুলে আমরার দেশো নাই। বিসমিল্লাহ কিচেন রেস্টুরেন্ট, না নি? না, বেদনা। ইদানিং বেদনার লগে জ্বালা যন্ত্রণা খুব বেশি। এই, ভাই, 5টা টেকা দে। ভাত খাইতাম, ভাত খাইতাম। পাগল মামু, 5 টেকা থাকলে শরীলো বেদনা লইয়া আটলাম অনে নি, ঔষধ খাইলাম অনে বা। 5টা টেকা দে, আমি ভাত খাইতাম। 5 টেকা দে। না, না, পাইতায় নায়, পাইতায় নায়, কুনু লাভ অইতো নায়। বাদে আমার লাখান মাতর লগে উমায় খাব্বো। এই, ইয়াল্লা। 5টা টেকা দে, ভাত খাইতাম, ভাত খাইতাম। পাগল মামু রে বা। দে। নাই, দে, নাই। দে। ওলা না রে, দুইটা জাহরা দেও। দে। বেদনা নামের রে বো। দে, দে, টেকা দে। 5 টেকা দে। দেও, দেও, দেও। আরো দুইটা টান দেও। একটা মানুষ নাই রে বাটি পাইবার। তুমি দিরা রে বা, বড় আরামর। হ্যাঁ। এই, 5টা টেকা দে। ভাত খাইতাম, ভাত খাইতাম। আর না, 1 টেকা ফাটাইলিমু, ফাটাইলিমু, ফাটাইলিমু। 5টা টেকা দে, 5টা টেকা দে। ফারু টুকাই আর কাম অইতো নায়। আস্তা ফারু রে বেদনা। যাইগি। বেদনা। 5টা টেকা দে। ভাত খাইতাম। 5টা টেকা দিলে না ভাত খাইতাম। ওবা, হুনো রে বা মন্তাজ চাচা। যে কারণে তুমারে আমি বাড়িত আনছি খবর দিয়া। তুমি তো জানো চাচা, আমরার ই আটির মাঝে সব মাথা গুরুস্থানো যাইতে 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 অউ এক মাথা রইছে, আমরা মন্তাজ চাচা। ও মাথাও দেইবা কি? কত মাথায় কাম করি না। আমারে ফেলাই দিয়া আইবা। বুঝছি, বুঝছি, চাচা, আমি ক্লাস প্লেট দুর্বল নানি? হুনলে নি বলকে খারাপ টেটর হুয়াইন্তর মাত মুন্না এ রে। ও বা, লাইন মন্তাজ আলী দেখতে জিলি যারা অইলে বুঝছো নি? অন্তর ফাক্কা জুয়ান আছে। এখনো উজ বললান কইয়া মাইনষে ডাকে না নি রে মতি। চাচা রে বা, ইতার মাত কথা বাদ দেও। তুমি মন্তাজ চাচা কিতা, ইতা এখনো চিনছে না। আমরার বাপ চাচায় কইছইন বা চাচা, বুঝছো নি? আমরা হুরু থাকতে আমরা ইতা হুনছি। অন চাচা হুনো, যে কারণে তুমারে খবর দিছি। অউ যে আনি আমজাদ আলী, তো তানর ফুড়ির লগে বুঝছো নি, আমার বিয়ার মাত কথা চলের। অন তাইন খবর দিছো নাকি আমার গাঁও গ্রামর বা আমার আত্মীয়র মাঝে দুই একজন মুরব্বি লইয়া যাইতাম, গিয়া বিয়ার দিন তারিখ ঠিক করিয়া আইতাম। অন চাচা, তুমারে লইয়া যাইতে অইবো। ইয়ো বা নন্দনী মনাই ভাই, তুমি বিয়া করিলিলায় নি বা? এরে, আমারে এগুলা নিয়া যায় বালা জামাই দেখিয়া বিয়া দিয়া দেও না কেনে? এ ডাডং, তুই তো ডাইরেক্ট গণেশ, তোরে বিয়া দিতে না, তোরে বিয়া করাইতা গো। ও, তে তো আমি বেটি পাইমু বিয়া করলে না নি? অইলে বেটি পাইমু কইবা কও যাইন। বাবা, না মানে সব সময় খালি কইন half ladies, half ladies. ইটা কিতা? ইয়া মালিক আফজল, তোরে চাচায় নানি বিয়া করাইবা রে ভাই, ওবা, হ্যাঁ? তারে এখান বিয়া করাইয়া দিলাইও। চাচা একটু বেশব আছে, সেব বললে বিয়া অইবো। ও, কি জানি? ও গিয়ে বউ পালতে পারবো নি। রাইত তিনবার মুতাত উঠলে আমারে ডাকে দৌড়ায়। হিয়ালে লাড়া মারলে চকির তলে আমার। হে বউ পালিলিবো নি গিলামে। ওবা, হেতুকু তার বউরে লইয়া যাইবো মুতাত। ও, ইখান তাইন বুঝইন নি। বড় অইগেলে তাইন সিধা অইবা বা। তান দেখি দামে এতুকু লইয়া যাইবো নি মুতাত। আমার বউরে লইয়া যাইবো। গুলাম বাচ্চা মুখ বন্ধ কর। পুরান চাউল ভাতে বললে, মুরব্বিন্তর মাঝখানো যে গিয়ে মাতে ইগুরে বিয়াদব বলে, খোফাতত তোর খোফাতত কুবাজি। অইছে চাচা, ইগুতার লগে চিল্লাইও না। আফজল, তুমি এক কাম করো, তুমি নানি যাওগি বাড়িত, আমি চাচারে লইয়া যাইরাম অখন এখান। না, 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 আমি কইনা দেখা যাইতাম, আমি যাইতাম। আমি কইনা দেখা যাইতাম। তুমি তার লগে যাইতাম। ও, তা সিরিয়াস নি, লন্ডনি বাড়ি যাইতাম, খোফাতত। অখন না, আরো তো যাইবে না, আরো তো যাইবে না। আরো তো যাইবে না। বাবা, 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 বাবা। না, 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 আমি যাইতাম। ইয়া। আমি যাইতাম। চাচা, ইয়া। কিতা করতে পারে? আরে, যা। খোফাতত, এই। খোফাতত। এই, ও দরজা খুলি, ডেমি যাও, এন্ডা বাড়তো। খুলিয়া দি, ডেমি যাও, এন্ডা। গাড়ি কই, গাড়ি কই? গাড়ি সামনে আছে, সামনে। আইও, আইও। গাড়ি রাস্তা তো। জ্বালাইয়া খাইলা রে, গিয়ে 10 মিনিট দাঁত লইলা। ওয়াল্লা, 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 ওয়াল্লা। ইদানিং বেদনার লগে জ্বালা যন্ত্রণা খুব বেশি। হ্যাঁ। কিতা রে ভাই? বেদনায় কান্দিরায় নি, না অন্য কুনটা? না রে ভাই, বেদনায় না, অন্য কারণে কান্দিরাম। যেছা কারণেই কান্দো, অউ কান্দনর নাম অইলো বেদনা। কেনে, বাপ মরছইন না মা মরছইন, কান্দিরায়? দোয়ালালা। মাইজি মরছইন তবে 6 বছর আগে। বাবায় আমারে নিন না। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। তুমি তো বাঁচিয়া আছো, তুমার আব্বা মরছইন। তুমি তান লগে যাইবায় কিলা? তুমি মরলে এমনে যাইবায় গাতো। দূরে ভাই, ইতা কুনতা না। বাবায় আমারে নেইন না। ইয়াল্লা রে ভাই, নিবা কিলা? ই দুনিয়াইত একলা আইছইন, একলাউ যাইবা। ই দুনিয়াইত লগে লইয়া কেউ যাইতা, ই নিয়ম নাই নু। তুই তার বড় বেদনা দেখা যায়, একটা কই আর বুঝো তার একটা। তে কিতার কথা? ও, জনাজা। আচ্ছা, কও কয়টার জনাজা? যাইমু নে, আস্তে ধীরে যাইমু, গুসল উসল করিয়া। ও, ভাই রে ভাই, ইতা কুনতা নায় বে। আমার কথা হুন, মনাই ভাই দেশো আইছে লন্ডন থাকি। অখন বিয়া করতে কইনা দেখা যাইতো। কইলাম, "বাবার লগে আমি আইও।" না, আমারে নিলে বলে তারার প্রেস্টিজ নষ্ট অইযিবো। ও আচ্ছা, আচ্ছা। অত সময় অখন বুঝলাম। অখন কইনা দেখাত যাইরা। অখন কাম নাই, তুমিও যাবা। কান্দিও না, বাড়িত যাও। বিয়াত যাইবায় নে। ও, বিয়াত গেলে তো কুনু দুঃখ আছিল না। বিয়া তো ইনো দেশো অইতো নায়। লন্ডনর বিসমিল্লাহ কিচেন রেস্টুরেন্ট আছে না নি? ও, অনো বিয়া অইবো। আমি তো যাইতে আইতে লন্ডনর কিচেন রেস্টুরেন্টো গিয়া বিয়া খাইলাম নে। অয় রে ভাই, অয়। ইদানিং অনো আখতা অয়। উপরেদি গিয়া লন্ডন বিয়া অয়। আমরা খাইতাম পারি না। যাইগি রে ভাই। আচ্ছা। আচ্ছা। ও ভাই, ইদানিং নানি বেদনার লগে জ্বালা যন্ত্রণা খুব বেশি। যাইগি, যাইগি। আমার বুঝি, আমার বুঝি, বেদনার লগে জ্বালা যন্ত্রণা বুলে বেশি। তো তাকে আরো বড় বেদনা আমি। কি চক্কর দিলাম মনে, এবার বিয়া খাইমু গে London, Manchester, Oldham, kitchen restaurant. না, কপালো নাই। যদিও কিচেন রেস্টুরেন্ট কোথা গেছি, আমার বাড়ি খান দেখ গিয়া খাইলাম নি বিয়া। সবটা ঠিক আছে মন্তাজ ভাই। অখন কউক্কা, মানুষ আপনারা কতজন লইয়া আইলা? ইয়াল্লা, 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 আমজাদ ভাই, আমার ভাতিজা এ বিয়ার অনুষ্ঠান বুলে অনো করতো না, লন্ডন করবো এখন। জি অয়, আমি বিয়ার অনুষ্ঠান আমার দেশো করতাম না। আমি চাইরাম আপনার দেশো আমি আত করিয়া আমার ওয়াইফরে লইয়া লন্ডন যাইমু। আর হিকানো আমার সব আত্মীয় স্বজন আছে। আর হিকানো আমার বিয়ার অনুষ্ঠান, আমার একটা ফেভারিট রেস্টুরেন্ট আছে, ওখানো করমু। ই কিতা কও বাবাজি? রেস্টুরেন্টো বিয়ার অনুষ্ঠান অইবো কিলা? জি অয়, আমরার ম্যানচেস্টার ওল্ডহামো একটা সুপরিচিত রেস্টুরেন্ট আছে। ইখানো সব ধরনর নানি অনুষ্ঠান, যেমন ধরউক্কা বিয়ার প্রোগ্রাম, বার্থডের প্রোগ্রাম, সব ধরনর আর কি সামাজিক অনুষ্ঠান ই রেস্টুরেন্টো করা যায়। ও আচ্ছা, ম্যানচেস্টার ওল্ডহামো আমার ভাইরও একটা রেস্টুরেন্ট আছে, তার রেস্টুরেন্টো সব সামাজিক অনুষ্ঠান করা যায়। হ্যাঁ? ই কিতা কও? ই রেস্টুরেন্টর নাম কিতা? ওল্ডহামের মাঝে নাম করা একটা রেস্টুরেন্ট বা, বিসমিল্লাহ কিচেন রেস্টুরেন্ট। ইয়া মালিক, ই কিতা কইন আপনে? আমি তো অউ রেস্টুরেন্টর কথা কইয়াম। ওবা, সরি, সরি। ওবা, হুনো। জি। ই রেস্টুরেন্ট আমার ভাই হান্নানের রেস্টুরেন্ট। বুঝছো নি? ওই রেস্টুরেন্টর কথাই কইলাম আমি। মালিকর নাম কিতা কইলা, কিতা কইলা? আবার কউক্কা চাই। আমার ভাইর নাম হান্নান। আর আমার ভাতিজা এগু আছে, তার নাম তানভীর। হেও রেস্টুরেন্টো কাম করে। জি, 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 জি। হান্নান মামু তো নিজে শেফ। আর আপনে যে উঠিয়া কইলা আপনার ভাতিজা তানভীর, এ তো আমার বন্ধু মানুষ, আমার ফ্রেন্ড। ঠিক কথাউ কইছইন, ই যে রেস্টুরেন্ট, ই রেস্টুরেন্টর মাঝে আমরা বাঙালি খাবার মিলি। আমি তো দেশো আইয়া নানি ঠিক মতো খাইতাও পাররাম না। কারণ অইছে কি, দেশো যত জাগাত খানিত গেলাম, আমার ই রেস্টুরেন্টর এখান নানি স্বাদ মিলছে না। তে তো আর বেটে বলে মিলি গেছে, ইনো আর মাতামাতি করিয়া লাভ অইতো না। অনুষ্ঠান লন্ডন অইবো না নি হান্নান ভাইর রেস্টুরেন্টো। এক কাম করো, আমরা যে আটারুটি করাম, ফুরির আক্তর সময় আমরারে দেশো যাইতা খাবাইলি ভাই নি। আচ্ছা, ঠিক আছে, বেটার দেখলা বহুত হনই করতা, লন্ডন করিলাউক্কা আমরার রেস্টুরেন্টো, আর আমরা ইনো দেশো একটা অনুষ্ঠান করিলিমু নে। তে ঠিক আছে, আমরারে দেশো যাইতা খাবাইলি ভাই না আক্তর সময়। আর আমি সাইদিতে গিয়া তুলা মাতি যাই, আপনারারে কইরাম। অউ যে মনে অইলো কা মনাইয়ে বিয়া করবা, আক্ত করাইয়া কইন্যা লইয়া যাইবা গি বিদেশ মানে লন্ডন। গিয়া অনুষ্ঠান করবা আমরার হান্নান ভাইর রেস্টুরেন্ট, এইটা অইলো গি বিসমিল্লাহ কিচেন রেস্টুরেন্ট। ইগু মনে কয় ম্যানচেস্টারর ওল্ডহাম পড়ছে, ফিটাল স্টল রোড। প্রিয় ভোজনরসিক ভাই ও বোনেরা, আসসালামু আলাইকুম। ভাতে মাছে বাঙালি, আমরা যত লন্ডনি। আপনাদের সুপরিচিত বিসমিল্লাহ কিচেন খাদ্যের জগতে বিশাল সমাহার নিয়ে নতুন করে হাজির হলো আপনারই দোরগোড়ায়।